미세먼지가 안 좋았지만 햇살이 너무나 화창해서 밖으로 나갔어요. 숲은 어느새 연초록으로 물들었네요. 커다란 나뭇가지 연분홍빛 꽃과 하얀색 꽃이 봄날의 화사함을 더해주네요. 봄 햇살에 반짝이는 새잎이 얼마나 예쁘던지, 어쩌면 꽃보다도 더 예쁜 것 같기도 해요. 보랏빛 제비꽃도 피어 있었어요. 메타세카 아기 잎이 참 예쁘네요. 한참을 산책하다가 놀라운 것을 발견했어요. 처음에는 졸졸졸 흐르는 물소리가 좋아서 다가갔죠. 세상에나, 그런데 뭔가가 보이는 거예요. 꼬물꼬물 올챙이들이 헤엄쳐 다니고 있었어요. 한두 마리가 아니고 엄청 많은 거예요. 아, 그래서 이것을 동영상으로 담아야겠다 싶은 생각이 들어서 촬영하기 시작했어요. 지난 경칩날이 생각났어요. 두꺼비들이 짝짓기하는 모습 제가 올렸었는데, 어머나 세상에, 그때 두꺼비들 알이 깨어난 것일까요? 꼬물꼬물 헤엄치는 모습이 너무나 귀여웠어요. 다른 곳에서도 올챙이들이 이렇게 많은 거예요. 봄 햇살에 물밑은 초록이들이 보이네요. 이렇게나 많은 거 보이시죠? 한참을 들여다봤어요. 곧 짧은 꼬리로 활발하게 헤엄치는 모습이 얼마나 귀엽던지, 올챙이들이 다 건강해 보여서 참 좋았어요. 이렇게 한 군데에 많이 몰려있기도 하더라고요. 먹을 것이 많은가 봐요. 한참을 들여다보고 있자니 올챙이를 한번 만져보고 싶은 생각이 들었어요. 올챙이들이 얼마나 빠른지 손바닥 위에 올려놓기가 쉽지 않더라고요. 물은 차갑고 시원했어요. 한 마리가
손바닥에서 꼬물꼬물 거리는데 간지럽기도 하고 너무 귀여웠어요. 올챙이들을 뒤로 하고 산책을 계속했어요. 곳곳의 꽃들도 얼마나 예쁘던지, 다음에 올챙이가 얼마나 자랐는지, 뒷다리가 나왔는지, 앞다리가 나왔는지 한 번 더 보러 와야겠어요. 개울가에 올챙이 한 마리 꼬물꼬물 헤엄치다 뒷다리가 쑥 앞다리가 쑥 팔딱팔딱 개구리 됐네. 올챙이 노래가 생각이 나서 잠시 흥얼거려 봤습니다. 화사한 봄날이 짧다는 것이 참 아쉽습니다. 봄날을 놓치지 마시길.